ต้านสาธุชนตังหลาย ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกากับ 5 นาที 4 โมงกับ 5 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ตวยกั๋นพร้อมกับท่านพระครูสุเมธธรรมเสวี วัดปากตางสามัคคีม่อนฤๅษี เป๋นประจ๋ำทุกวันพุธ ตี้ได้มาปบปะศรัทธาญาติโยมต้านสาธุชน เป๋นก๋ำลังใจ๋ มอบธรรมะไปเถิงญาติโยมตี้อยู่ตี้บ้าน ทุกวันพุธ สัปดาห์ละ 1 วัน วันละ 2 ชั่วโมง เข้าสู่ชั่วโมงตี้สอง ตี้อู้ค้างไว้แต่กี้ว่าทุกสิ่งอย่างเป๋นไปต๋ามกฎไตรลักษณ์ อันนั้นคืออนิจจัง ทุกขัง อนัตตา สิ่งใดเกิด สิ่งนั้นย่อมดับไป เป๋นธรรมดา แล้วเหลือตี้จะได้อธิบายแหมหัวข้อสุดท้าย เมื่อแต่กี้ชั่วโมงแรกนั้นก็ได้อู้กั๋นเรื่องของอนิจจัง ทุกขัง ค้างแถมอันนึ่งก็คืออนัตตา ในช่วงเวลานี้ก็จะได้กราบไหว้สานิมนต์อาจ๋ารย์ท่านพระครูสุเมธธรรมเสวีได้ร่วมสนทนาในเรื่องของอนัตตา อนัตตาโดยความหมายเสียก่อน ความหมายว่าแปลว่าอะหยัง และเฮาจะหันอย่างใดหันอนัตตานี่ครับ นิมนต์ครับ อันนี้ถ้าเฮาไปในงานบวชนะครับ ตุ๊เจ้าพระเณร อุปัชฌาย์ไปสอนเลย บังคับหื้อสอน สอนหยังครับ สอนหน้าว่าสอนหื้อดูเกสาโลมานะครับ เพื่อหยัง เพื่อไปสู่ความว่าเป๋นอนัตตาของก๋ายเนี่ย ผมขนเล็บฟันหนังนี่นะ อนัตตานี่แปลว่าบังคับบัญชาบ่ได้อย่างนึ่ง ครับ คือก๋านรวมกลุ่มกั๋นอีกอย่างนึ่งนะ ครับ คนตี้หันอนัตตาได้จะมีสิ่งตรงข้ามเรียกว่าคณะสัญญาคือแตกอย่าง คณะสัญญาคือก๋านรวมกั๋นนะ ครับ อุปมาง่ายๆ อย่างกุฏิเนี่ย มันประกอบไปด้วยอย่าง ปูน หิน ดิน ทราย กระเบื้อง ครับ ด้วยวิชาของช่าง เอามารวม อุปกรณ์ต่างๆ เนี่ย มาประกอบกั๋นก๋ายเป๋นกุฏิ ครับ ถ้ารื้อหรอ ก็บ่หันนะ ก็หันกับอุปกรณ์ แยกออกไป ต้นไม้หรอ ครับ ในสายต๋าของอันช่างนี่เนาะ มันยังไปแป๋งเป๋นไม้หน้าสามหน้าหกก็ได้นะ แป๋งเสาพ่อง เอาไปเลื่อย ไปผ่า แป๋งไม้แป้น ครับ อันนี้เหมือนกั๋น สังขารร่างก๋ายเหมือนกั๋น ครับ เป๋นกฎบังคับของอุปัชฌาย์ว่า หื้อดูกรรมฐานบทนี้บทแรกก่อน เบื้องต้น อย่าเพิ่งฟังเอาเตื้อ เบื้องต้นเลย คือว่าเป๋นกำปากไปก่อน เกสาโลมาว่าอี้ไปก่อน เพื่อหยัง เพื่อทำลายคณะสัญญาตั๋วนี้แหละ ครับ ถ้าพูดถึงเรื่องสติปัฏฐานก็คือสติปัฏฐานก๋ายนะ แล้วพระองค์เปิ้นมี เปิ้นเรียกว่าสัพพัญญูนะ พระองค์ฮู้แก่คนเนี่ยกะ ครับ ฮู้อินทรีย์ของสัตว์ ว่าสัตวโลกตังหลายเนี่ยจะพิจารณาบ่จ้าง พระองค์ก็อุปมาหื้ออีกชั้นนึ่ง ว่าก๋านจะพิจารณาหื้อหันอนัตตาของก๋ายเนี่ย เอาเบื้องต้นเดี๋ยวเนี้ย ธรรมะของพระองค์ลาบลุ่มไปต๋ามลำดับหรอก ครับ หื้อพิจารณาก๋ายเนี่ยเหมือนกับคนเตถุงไถ่ว่านะ คนโบราณเวลาเปิ้นเก็บเชื้อพันธุ์อย่างต่างๆ เปิ้นใส่ในถุงหรอก ครับ นี่ข้าวโพดนะ นี่ข้าวฟ่าง นี่ข้าวเปลือก อันนี้ข้าวสารเนี่ย เปิ้นไว้ในถุง เอามาถอกพอแล้ว เทออกมาปุ๊บเนี่ย ครับ อันนี้ข้าวฟ่างนะ อันนี้ข้าวโพด นี่ แยกออกไป ถั่วเนี่ย เป๋นอย่างเป๋นอย่างอะ ครับ อันนี้เหมือนกั๋น เอาหนักๆ แล้วเขาเตะ เตะร่างก๋ายนะ ครับ อันนี้ผมนะ พิจารณาดู ขนนะ ครับ เล็บนะ ฟันนะ หนัง อันนี้ว่าไปตังหน้า ครับ ย้อนมาตังหลัง อันนี้หนังนะ ฟันนะ ขนนะ ผมนะ เล็บนะ ครับ ว่ากั๋นไป ปนกั๋นไป ปนกั๋นมาน่ะ เอาจ๋นนิมิตมันเกิดมาน่ะ ครับ อันนี้ ถ้ารวมก็ก๋ายเป๋นธาตุสี่ ครับ อันไหนของแข็งนี่เรียกว่าธาตุดินหมดละ รวมลงก็เป๋นดิน ครับ สมมุติว่าเป๋นดิน ของเหลวนี่ว่าน้ำ ครับ เคลื่อนไหวนี่ว่าลม อุณหภูมิไออุ่นในร่างก๋ายนี่ว่าธาตุไฟ ครับ สามสี่อย่างนี้เหมือนกับนายโคขาด เหมือนกับ ครับ นายโคขาดคือป้อก๊าเปิ้น ป้อก๊างัว ครับ ป้อก๊าเปิ้นฆ่าสัตว์อะ พร้อมลูกมือเนี่ย ครับ มันฆ่างัวมาเนาะ พ อฆ่างัวแล้วมันก็แล่หนังแล่เนื้อ ปาดเอาเป๋นปุ้นเป๋นปุ้น ครับ แยกเลย แยก แล้วคนมาขายเปิ้นบ่ใจ้ คนมาซื้อเปิ้นบ่ถามว่า ซื้องัว บ่ใจ้ เปิ้นถามว่า ซื้อจิ๊น จิ๊นกิโลเต้าใด หนังกิโลเต้าใด เครื่องในเต้าใด นี่เนาะ ถ้าคนไหนจะพิจารณาธาตุสี่ คือพิจารณาเหมือนนายโคฆ่าพร้อมลูกมือฆ่างัว แยกเป๋นปุ้นเป๋นปุ้น แยกเป๋นปุ้นเป๋นปุ้น ครับ ถ้าพิจารณาผมขนเล็บฟันหนัง คือพิจารณาเหมือนเตถุงไถ่ ว่าธัญพืชต่างๆ มันเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง ครับ เอาอย่างโต๊ะอี้ก่อน อย่าไปเอาเลิกเอาเดิก อย่าไปเข้าเถิงจิตเถิงใจ๋อย่างเตื้อ ถ้าระดับนามธรรมเนี่ยมันจะเกิดดับนะ มันอีกชั้นนึ่งนะ ครับ ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกหรือธาตุดินน้ำลมไฟนี่มันกระด้างหรอก มันอยู่กับตี้อะ มั่นใจ๋อยู่หั้นนะ ธรรมะ สู้ซี้ หันก็จ้าง บ่หันก็จ้าง เกิดก็จ้าง บ่เกิดก็จ้าง สู้ซี้ คือเดินทางเส้นนี้ก่อน อันน่ะ เอาตั๋วนี้ก่อน ครับ เมื่อทำตั๋วนี้นักขึ้น นักขึ้น นักขึ้น จ๋นเป๋นคลองของใจ๋น่ะ คณะสัญญามันจะแตกมาน่ะ อ๋อ เมื่อคณะสัญญาแตก มันแตกในใจ๋มันหรอ แตกพลั่วออกมาในใจ๋ กำนั้นอนัตตามันจะเกิดมาน่ะ ครับ เฮาจะกึ๊ดเอาเดาเอา เฮาบ่ใจ้เหมือนกับผู้ตี้มีขิปปปัญญาสมัยพุทธกาล ตี้เปิ้นหันเอาพลั่วแล้วนั้น เปิ้นมีขิปปปัญญาเปิ้นเต๋มมาแล้วไอ้กะ ครับ อุปมาอย่างนึ่งว่า เหมือนกับน้ำในแท็งก์อะ เฮาตักน้ำคุใส่ พุ่มพ่ำ พุ่มพ่ำ มันยังใหญ่อยู่โก้นว่ะ ครับ มันก็นึ่งบ่เต๋ม เพราะว่าเฮาตักน้ำคุนะ แต่ครูบาอาจ๋ารย์ตี้เปิ้นบ่มมาอย่างบารมีอย่างเต๋มเปี่ยม เปิ้นตักแต่จ้อนเดียวก็เต๋มละ อ๋อ เอา เอ๊ะ สมัยพุทธกาลเปิ้นหยังได้กั๋นง่ายๆ หันใบไม้หล่นก็ได้ละ แม่น หันฟองน้ำมันเกิดดับ หันพระจันทร์แดด ของเก่าเปิ้นมี เปิ้นมีขิปปปัญญา สั่งสมมาแล้ว สั่งสมมาเต๋มตี้ ครับ รอเปื้อหยังว่าเป๋นขุนพลของพุทธเจ้าเต้านั้นน่ะ ได้ฮับพุทธพยากรณ์จากพุทธเจ้าองค์ก่อนๆ มาหมดแล้ว เต๋มกั๋นมาแล้วเอกอะ เฮานี่เฮาฟังธรรมกั๋นมาเต้าใดแล้วเนาะ ตานกั๋นมาเต้าใดแล้ว แต่มีส่วนนะ มีส่วนว่าสั่งสมนะ เป๋น สั่งสม บ้านหรือยัง สั่งสม ครับ สั่งสมไว้ สั่งสมไว้ ถ้าคนไหนจะหันอนัตตาเนี่ย ต้องหันอนัตตาของกายนะ ครับ อัจฉตา คือธรรมะตี้ภายในหรอก ครับ พหิทธาธรรมะตี้เป๋นภายนอกหรอก บางคนปิ้งข้างนอกก่อนนะ แล้วโยงเข้ามา โอปัณณิโก หันตังใน บ่เหมือนกั๋น บ่เหมือนกั๋น อ๋อ แล้วแต่บุคคลเหมือนกั๋น บางคนหันตังในก่อน แล้วโยงมาหันตังนอก บางคนหันตึงนอกตึงใน อัจฉตาพหิทธา หันทั้งคู่เลยอะ อ๋อ แม่บท ปรมาธิกา แม่บทจะมีหรอก โอลาริกังวา สุขุมังวา หีนังวา นี่นะ แม่บทธรรมะ เรียกว่าแม่บทธรรมะ อ๋อ บางคนหันตังนอก อย่างตี้ว่าหันใบไม้หล่น หันพยับแดด หันฟองน้ำตี้มันแตก อันนั้นหันภายนอก อ๋อ ครับ บางคนหันภายในเลย อย่างพระยสกุลบุตรอะ พระยสกุลบุตรหันทั้งภายนอกภายในนะ หันคนตี้ ครับ นอนเหียก็ดึก ไปสมบัติอะ นางฟ้อนนางรำนะ หันภายใน เพราะอย่างเขาเคยพิจารณามาก่อน อ๋อ เต๋มมาแล้ว ครับ ครับ อย่างพวกเฮาตังหลายหื้อนับนึ่งอย่างใด นับนึ่งอย่างตุ๊เจ้าบวชใหม่ เณรบวชใหม่ ไปขอบวชกับอุปัชฌาย์ ครับ อุปัชฌาย์ว่าหื้อเอากรรมฐานตั๋วนี้ไปพิจารณาเน่อ กรรมฐานตั๋วนี้คืออย่างตั๋วกายคตาสติ ครับ ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเนี่ย แยกเป๋นส่วนๆ เหมือนกับเกษตรกรเตถงไถ่มานะ แล้วพิจารณาหื้อเป๋นธาตุสี่ว่าเหมือนกับนายโคฆ่าพร้อมลูกมือฆ่างัว ครับ แต่คนมาซื้อ ซื้อเป๋นปุ้นๆ ซื้อเป๋นส่วนๆ ถ้าคนไหนหันเป๋นปุ้นเป๋นส่วน หันแยกเป๋นอย่างธัญพืชเนี่ย ขึ้นจื้อว่าอนัตตาปรากฏแล้ว อันนี้หันอนัตตา ถ้าหันอนิจจังก็ดี หันทุกขังก็ดี หันอนัตตา ตั๋วใดตั๋วนึ่งเต้านั้น ครับ ขึ้นจื้อว่าหันธรรมของพุทธเจ้าแล้ว ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เราหันพระพุทธเจ้า อ๋อ พระวักกะลิกำ พระวักกะลิเฝ้าพุทธเจ้าเลยนะ วัน ครับ มาค่ำ ครับ พระองค์บอกว่า แม้แต่กำชายจีวรเธอก็หันเอาแล้วอันนั้น น้อยใจ๋นี่ น้อยใจ๋นี่ เฝ้าพุทธเจ้าวันค่ำวันค่ำ แม่น แล้วเปิ้นใหญ่ใดอ่ะ พระองค์ก็น้อยใจ๋ไปแล้ว พระองค์แบบกลับ นั่งใก้ปานนี้ จับชายจีวร ยังบ่ได้เตี้ย ยังบ่ได้เลยอะ แล้วไปเยียะใด ไปโดดหน้าผากั๋นน้อย นั่นแหละ นะครับ ยุคนี้ไอ้ไปเยียะเด้อ ครับ บ่มี ได้ ตัว ได้ บุญ บ่มีตัวรับผิดชอบ มีใผมาจ้วยนะ บ่มีใผจ้วย 1669 ก็บ่ตันนะ เปื้อฮู้ บ่ฮู้เยาะลงพุ้นนะ แต่ยุคนั้นพระองค์แผ่ขายพยาน แผ่ฉัพพรรณรังสี มีเหรอ ออกข่าวตี้เตียวมาหารถไฟอะ พระตุ๊เจ้าอะ เตียวมาหารถไฟแล้วก็ยกมือไหว้อะ รถไฟหนีบไปอะ เสร็จมากองดอง ยุคนั้นมียุคตี้มีต๋าย ปริญญาหรอ ต๋ายอ้องไปอะ อย่างอั้นก็มี แต่ว่าบางทีชีวิตปรมัตถ์ได้อย่างประวัติของพระพาหิยะเนี่ย ครับ พระกุมารกัสสปะ พระปุกกุสติเนี่ย ครับ อันสามสี่ตั๋วนี้เปิ้นเป๋นเสี่ยวเดียวกั๋นเนาะ แล้วก็มีเพื่อนของคนตี้เป๋นฆัตติการะอยู่บนจั๊น ครับ จั๊นพรหม อันเปิ้นมาเตือนนะกะ เออ ฆัตติการะมันเป๋นเสี่ยว ครับ เสี่ยว คนละคน คนละคน มาเตือนว่าจะใดครับ เตือนว่าอย่างพระพาหิยะอันหลงผิดไปเป๋นผีโปยแล้วไปตั้งตั๋วเป๋นผู้วิเศษนะครับ เปิ้นเกิดเป๋นเสี่ยวกั๋น หลงผิดแล้วเน่อเนาะ จาติก่อนสมัยเมื่อบำเพ็ญเพียรอยู่ สมัยพุทธเจ้ากัสสปะเนี่ย ครับ ปากั๋นบอกว่ายุคนี้ศาสนามันเสื่อมละ ขึ้นดอย บ่มีใผประพฤติปฏิบัติกั๋น มีแค่ทฤษฎี ครับ เฮาได้เฮียนกั๋นมาอย่างช่ำชอง เฮาไปปฏิบัติกั๋นบ่ จวนอาจ๋ารย์ไปหรอก ต่างคนต่างปฏิบัตินะ ไปแล้วไปปะหน้าผาล่ะ ครับ ก็มีถ้ำอยู่หน้าผา แป๋งพระองค์อะ แป๋งเกิน อย่างตี้เขาขึ้นลำไยนั่นแหละ ครับ ผูกคันไดขึ้นไปล่ะ โอ้ ถ้ำนั้นกว้างขวางดีล่ะ เหมาะเลย เหมาะเลย ครับ เดินจงกรมนั่งสมาธิ เอาตกลงเฮาปฏิบัติอันนี้บ่ ถ้าบ่ได้ก็ต๋ายก็ต๋ายนะ น่ะ คันไดขว้างเลย ก็เอา หมดลงเลยอะ เอาเองอะ เออ ยอม คันไดขว้างเลย บอกว่า วันแรกอาจ๋ารย์ได้เป๋นพระอรหันตาเลย ออกไปจากเมืองไปบิณฑบาตมาเนี่ย อาจ๋ารย์สำเร็จ อาจ๋ารย์ก็สำเร็จไปก่ะ หัวเขาว่าเอา บ่เอา จะปฏิบัติเอง เออ ปฏิบัติเอง จะไปเอาเอง วันตี้สองมา แหมได้แหม ลูกศิษย์คนเก่า ครับ ได้เป๋นพระอนาคามี แต่ก็มีอภิญญา ออกมาหื้อหมู่สามต๋นนั่นแหละ ครับ สามต๋นมาฉัน อันท่านฉันก็ฉันไป ท่านได้ของท่านหรอก ครับ เต็งปฏิบัติแหม ต๋ายของท่านเลยว่าน่ะ บ่ได้ บ่ได้สักกำ บ่ได้เลย เออ เออ ต๋ายเลยอะ เออ แต่พอมาปัจจุบันชาติ พระพาหิยะได้ยินกำว่า หันสักแต่ว่าหัน ได้ยินสักแต่ว่าได้ยิน ฮู้สักแต่ว่าฮู้ พัวเลย ฮู้แจ้งสักแต่ว่าฮู้แจ้ง สักแต่ว่าฮู้แจ้ง สี่บรรทัดเนี่ย ครับ บทนึ่งมันมี คาถาบทนึ่งมีสี่บรรทัด ครับ ชัดเลยกำนั้น ชัดเลยอะ พัวกับเต้าเอี้ยเขาเนาะ ได้เลย ได้เลย ก่อนนั้นอะ อย่างอั้นเนาะ เพราะเปิ้นเต๋ม อ๋อ เปิ้นเอาชีวิตแลกมาแลก ของเก่าเป๋น ของเก่ามี แล้วเปิ้นมันก็เอาน้ำจ้อนเดียวใส่แท่งน่ะครับ ครับ เต๋มเลย เต๋มเลยอะ แล้วพวกเฮาตังหลายเฮาว่า เอ๊ะ มันยังบ่เกิดกับเฮาหา มันเฮาทำแต่เดิม เฮาบ่ได้เยียะมาเต๋มตี้แต๊เหรอ เตียวแผ่นดินจะบ่เป๋นห้องจ้ะ น้ำบ่เป๋นต๋าตุ้มจะบ่ด้านอะ สมมุติว่าก้นจะบ่ด้านเนี่ย ครับ ก็เพียรทำไปแถม เนาะ เพียรทำไปเจียเจีย ทำไปใจ้ใจ้ ทำไปเรื่อยๆ จะไปท้อเลยครับ บ่ดีท้อ เอาเมื่อหนุ่มเนี่ย เอาเมื่อหนุ่มเมื่อเก่า ครับ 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 เฒ่าแล้วเวทนาไม่มาผสมด้วยนะ มันจะยากไปอีก แม่น ยากสองเต้าเลย สองเต้าเลย สังขารแหมหมอ สังขารแหม ยกตั๋วอย่าง สมมุติว่าเนาะ ยกตั๋วอย่างอย่างหลวงปู่เนี่ย อายุ ครับ 90 ป๋าย เตียวหนิมทิ้วอะ เดินจังหวะหกนี่ต้องอยู่ป๋ายตี๋นข้างเดียวนะ เปิ้นเดินสบาย อย่างผมไปฝึกกับหลวงปู่ใหม่ๆ นะ สั่นขอบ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 อะ เอาแบบเลยอะ สั่นเลย สั่นเลย ครับ อาจ๋ารย์สั่นปะ ก็สั่นนะ เออ บ่เกยอะ เออ มันละเอียดอะ เออ เดินละเอียด เออ เพราะเตื้อเฮาเดินโดยวิถีชีวิต เฮาเดินธรรมดา เฮาบ่ได้กำหนด เดินก็คือเดิน ย่ำก็คือย่ำ ก้าวก็คือก้าว เดินลวดไปเลย เนี่ย อันนี้ต้องกำหนด เดินอย่างมีสติอะ มัน โอ้ มันซ้ำสองอะ นะครับ มันตึงมาหมดเน่อ ช่วงเดินหั้นนะ กึ๊ดสะปะ วันพูกนี่จะปิ๊กวัดละ ย้านออกเสือ โอ้ อี้ล้ำเหลือปิ๊กอะ อี้น่ะ ถ้าผ่านจุดนั้นมาก็ดี มันก็อนิจจังทุกขังอนัตตาเนาะ สู้ตี้ทำไป เวลาโยมเขาปฏิบัตินี่จะต้องมีเปื้อน สำคัญตี้สุดคือกัลยาณมิตร ถ้าปฏิบัติคนเดียวเนี่ย มันจั่งยุ่ง บางทีมันตวยใจ๋ตั๋วเก่า ตั๋วอี้ก็เปาะ บ่แหมดี เฮาเยียะนักแล้ว เยียะ หลับเหีย เยียะ เปื้อสะดุ้งตื่นแหมกำ โอ้ ค่ำไปเหีย ตวยใจ๋ตั๋วเก่าล้ำไป บางทีหันความสบายในบ้านซ้ำไปใหญ่เลย แต่ถ้าเฮาจะปฏิบัติ เฮาปลีกเวลาทำ อย่างญาติโยมเขาอยู่ตางบ้านก็เอาเวลาตี้ก๋านงานอย่างอื่นแล้วหมดอะ อย่างวันนี้อี้เนาะ วันพูกเฮาตั้งใจ๋จะไปวัด เฮาก็ดาครัวหยังแล้วหมดอะ ลูกหลานหยังกิ๋นอิ่มแล้วหมดอะ ก่อนจะหลับนะกะ มันเป๋นเวลาของเฮาแล้วลูก เฮาก็ทำเวลานั้นได้ พระองค์ยกย่องไปเป๋นคนดี เฮาอู้กั๋น ครับ เนี่ย ทันโต เสโถ มนุสเสสุ คนตี้ฝึกตั๋วเอง คนตี้ฝึกตั๋วเก่านะ ฝึกตน ครับ เพราะในโลกนี้มันต้องฝึกมันก่อ ครับ ช่างก็ต้องฝึกนะ จ๋นเกิดทักษะ โอ้ นะ มันฝึกไปได้ฮู้อะ มันได้ฮู้อะ จ๋นชำนาญน่ะ นักเรียน ถ้าคนเตียวหลังนี่ได้เปรียบหน่อย เพราะครูบาอาจ๋ารย์เปิ้นเตียวไปก่อน มันสูตรสำเร็จแล้วเหรอ หลักสูตรสำเร็จมาแล้ว เปิ้นลองผิดลองถูกมานัก ครับ เอาอย่างอี้เน่อ ครับ เตียวต๋ามแนวนี้เน่อ อย่ามันเอาง่ายอะ ครับ เฮาก็ไปจูของเปิ้น ต่อเปิ้นเลยอะ มันต้องไปเสียเวลาไปเซาะหาแหมแล้ว หลวงปู่ไปอยู่วัดมหาธาตุกี่ปี๋ ไปอยู่เมืองพม่า ครับ กี่ปี๋ กว่าได้สูตรสำเร็จมา แม่น อันเนี้ยถูกต้องละ ครับ ก็เอาแนวเนี่ย เทียบพระไตรปิฎก เทียบครูบาอาจ๋ารย์ โอ้ สักกี่รุ่นต่อกี่รุ่นมา ครับ เอาจ๋นลงตั๋ว ปรุงแต่งมาเถอะ ใส่ถ้วยส่องหน้ายื่นเนาะอย่าง เออ ค้างตักเข้าปากอย่างเดียว เออ ป้อนน่ะ เออ บางทีป้อนหื้อมันต่างหากนะ แต่เฮางับปากให้อะ นั่งอย่างเตะมือนะ เออ เออ อย่างอี้เน่อ อย่างอี้เน่อ อ้าปากตวยแหมเนี่ย เดี๋ยวอย่างอี้นะ เออ นั่งอย่างอี้นะเนี่ย ครับ เหมือนนั้นแม่ป้อนข้าวหื้อลูกอะ อ้าปากตวย ม่ำ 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 อ้า อ้า อย่าง รุ่นแล้วรุ่นเล่า นั่น รุ่นแล้ว แม่น รุ่นเล่า ครูสอนเนาะ วิญญาณครู วิญญาณครูครับ เอ้า แหม 40 นาที เดี๋ยวขอผ่านนะเนาะ ผ่านเตี้ยเนาะ สามตั๋วนี่เนาะ ครับ ตี้อาจ๋ารย์ตั้งไว้เป๋นเบื้องต้นเป๋นตี้ ถ้าหันอนิจจังก็หันธรรมของพระพุทธเจ้า ครับ หลักฐานอยู่ตี้พระธรรมจักรเนาะ อะหยังมันบังอนิจจังไว้ ก็บอกว่าตั๋วตี้บังอนิจจังก็คือ ครับ ความสืบต่อของสภาวะต่างๆ เนี่ยมันสืบต่อกั๋น มันต่อกั๋น เฮาบ่หัน ทุกครั้งตี้เฮาบ่จึ่งอยู่เมินๆ เฮาเปลี่ยน ครับ เฮาเปลี่ยนไป เปลี่ยนมา เฮาเลยมาทุกข์ อนัตตาเนี่ยความรวมกลุ่มกั๋นเป๋นกลุ่มเป๋นก้อนเนี่ย ครับ เรียกว่าภาษาพระเรียกว่าคณสัญญา ถ้าคนไหนจะหันก็คือแตกในจิตในใจ๋ แตกด้วยสติปัญญาเนี่ย ครับ แล้วก็จะหัน ถ้าคนไหนหันสามอย่างนี้ได้ก็เที่ยวตางโตยพุทธเจ้าไปแล้ว ครับ เอ้า สาธุ พอสถานการณ์ตังนอกก็มืดเหมือนตะวาหะเมาะ ศรัทธา มืดได้ 3 วันแล้วนะ มันมืดแบบเนี้ย โดยหล่อบ่ตกสักเตื้อ แล้วขะลึ่งขะลึ่งเน่อ โถ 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 ขู่ขะลึ่งขะลึ่ง เดี๋ยวตก ไปตกปู๊น สะบะตอง หามาแม่ริมหยังปู๊นน่ะ เดี๋ยวนี้หางดงฝนอ่อยละอี้นะ ญาติโยมเปิ้นแจ้งมา ตังในเวียงก็เริ่มตกละอี้นะ ก็เปิงกับปี๋ใหม่เนาะ ปี๋ใหม่เมืองเก่าก่อนก็ตึงเยียะ ดอกสมพอ ดอกจ้อล่อหล่นเบอะเหีย ดอกลมแล้งหล่นเบอะเหีย ปี๋ใหม่ อันลมหลวงมาก็ไปตอมกั๋นอยู่ในเฮือนปู๊น ไฟฟ้าบ่หลายต๋ามกม ลมบึ้งบึ้งบึ้งก็ ป้อก็ไปปะซอนหลังคา ไปเอาไปมัด กั๋วหลังคามันปึ้งมันปิ๋ว แม่ก็ไปไล่ไก่ เอาไก่ไปไว้ในเล้าบ้อง มัดหมูมัดหมาอย่างอะ หื้อลูกไปเผาอันส้มป่อย เผาไล่ฝน ต๋ามกม เปิ้นหื้อลูกหลานบ่หื้อเดือดหื้อหยัง หื้อสงบ ลมบางพ่องก็เอามีดมามัด เอามีดมามัดตี๋นใจ๋คา ไล่ลมอี้นะ ไปต๋ามกลยุทธ์ของอันคนโบราณเปิ้นเนาะ ลมเริ่มมาแล้วเน่อ ตี้เดอะลอนี่นะ ลมแฮง แต่ว่าบ่มีเม็ดฝนลงมาสักเม็ดเตื้อ เป๋นเวลาตี้ปอดี ตี้จะหื้อญาติโยมเขาโทรศัพท์เข้ามา เจิญเน่อ ญาติโยมโทรมาตี้เบอร์ 0998366322 จะเปิดสายหื้อญาติโยมโทรมา ก็ลุ้นกั๋นเองว่าไฟฟ้าจะดับกำดับ ถ้าไฟฟ้าดับก็จบข่าว อันนี้บอกไว้ก่อนนะ ถ้าดับปุ๊บก็คือว่าไฟฟ้าดับเน่อ แต่ว่าถ้าบ่มีอะหยังเปลี่ยนแปลงปกติอย่างอี้ เฮาก็ได้ฟังกั๋นจ๋นจบ จ๋นจบชั่วโมง 0998366322 เจริญปอน จ้า ท่านพระครู จากตังใด ข้าเจ้าบัวพัดอยู่แม่สูนต้นส้านเน่อ แม่สูน อ๋อ แม่บัวพัด อยู่บ้านต้นส้านแม่สูนน่ะ อำเภอฝาง ว่าจะใด โอ้ ตะคืนเนี่ย ฝนตก บ่าเห็บตก โอ้โห หลังคาก็ปึ้งกั๋นขนาดบ้านต้าน ตางเมืองฝางปู๊นน่ะ เจ้า บ้านเดียวเนี่ย ต้าน น่ะ แต่บ้านต้านวะ ถ้ามัน ด้านนอกก็เป๋นหยังวะ บ่าเดี่ยวนี้เหรอ บ่าเดี่ยวนี้มืดไปแม่นละ ต๋อนบ้าน แล้วดู แต่เห็นบ้านเจ้า หลังคาปึ้งกั๋นแล้ว ของเจ้าเสียไปสองแผ่น อ๋อ สองแผ่นหน่อย ไหว้พระนักก็สวดมนต์ เวลานี้ก็เจ้า ดี เจ้า ก็ ดีแล้ว เจ้า แล้วพระก็แม่เพิ่ง โอ้โห มันเน้นรักออกอะ ฤดูเปิ้นเนาะ ฤดูเปิ้น ฟังนั่นนะ ก็เดียวก็ปิดหนึ่ง ฟ้าแม่ฟ้านี้ เอาโลดไปปิดประตู๋ ปิดหน้าต่าง อันอย่างบ่าเห็บหัวเจ้าไปก้าน บ่าเห็บลุกใส่หัว บ่าเห็บตก ให้หอมได้อะ ยินดีเน่อ ดีกับมันน้ำนะ โอ้ บุญขนาดนั้นนะ บ่ถามหยังก้า แตก แม่ แผ่นนะ แตกเจ้าไป 30 คนนะ แม่บ่ถามหยังก้า บ่ถามหยังเจ้า อ๋อ เจ้าบอกคืนนี้บ่ได้รายงานว่าฝนตกบ่ได้ แล้วรอตกบ่เจ้า มีสักหน่อย 3-4 วันละ โอ้ บ่ได้ถามหยังเจ้า โมทนา ฟัง แต่ฟังแล้วก่อน จะโทรมากับเจ้า โทรนี่รายงานเรื่องฝนตกบ่ได้ ไหว้สานะเจ้า อ้าว สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระคุณเจ้า อยู่ตี้ไหน เวียงฝาง แจ้งวรินทร์ เวียงฝางเจ้า ว่าจาใด ก่ำลังมืดมืด มืด ฝนจะเริ่มลงอะ บดบดมืดมืด แต่ว่าอันเด็กจะเตี้ยแล้วฝนตกหนัก ลมหนักเมื่อคืนอะ แต่วันนี้บดบดมืดมืด เจ้านี่จะว่าอย่างไรเนี่ยแม่ ฟังเรื่องหยังวันนี้แม่ วันนี้ฟังอาตมาเขาอู้กั๋นเรื่องหยัง เรื่องศีลธรรมธรรมเนี่ยเจ้า ศีลธรรมเนี่ย ศีลเรื่องธรรมเนี่ย เจ้า จับใจ๋เรื่องหยังอ้อ ถูกใจ๋เรื่องหยังเป๋นพิเศษ อยู่บ้านบ่ได้ บ่ได้ก็ฟังเทศน์ฟังธรรมเนี่ย วันพระก็ไปวัดเนี่ย วันเสาร์ก็รอใส่บาตร ท่านนี้เปิ้นมาบิณฑบาตเนี่ย อย่างนั้นเจ้า อ้าว โมทนา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว เจ้า ป่าแดด เจ้า เจ้า ดอนชัยป่าแดดนะเจ้า ป่าแดด ดอนชัย จ้ะ ฟังท่านโตย เนี่ยก็เข้าไปวัดโตยเจ้า เตรียมไปวัดวันพูกเนาะ เจ้า ไปข้อนึ่งเจ้าท่าน ตางดอนชัยเป๋นใดพ่องแม่ สถานการณ์ฟ้าฝน เกียมฝนลงแล้วก่า เจ้า มืดมืดลงมาแล้วเจ้า อันนี้ก็มีลมนะ ยัง บ่เฮ็ดอย่างเงี้ย เคยท่านโอ้ สมัยแต่ก่อนน่ะ แต่ก่อนคือ มีเหมือนกั๋นเนาะ นั่นแหละ เวลาฝนตกฝนน้ำก็จะเอา คือเมื่อคืนน่ะเนาะ ก็จะเอาลูกเอาเต้าไปรวมกั๋น จ้องเองเนาะ เผาส้มป่อยเนาะ เอาผ้ายางก็ อันนั้นคลุมไว้เนี่ยเนาะ ฝนหัวได้ โอ้ สมัยก่อน ตุ๊กเนาะ ฝนหัว เจ้า เจ้า โมทนาเน่อ สาธุ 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 สายต่อไป โอ้ ลมแฮงโยม ลมแฮงแต่บ่มีฝน ไหว้สาเจ้า เจริญปอนเนาะ เจ้า ไม้ตกวุ่นๆ จางเขียนเจ้า จางเขียนว่าจาใด เจ้า อันข้าเจ้าใค่ถามหน่อย อย่างเวลาเฮาไหว้พระสวดมนต์แล้วเฮาแผ่เมตต๋าเนี่ย หื้อสรรพสัตว์ทั้งหลาย แล้วก็ปรารถนาว่าก็ขอหื้อเปิ้นได้เข้า คือตึงเปิ้นตึงเฮาเนี่ยเนาะ ขอหื้อได้เข้าถึงฝั่งพระนิพพาน แต่แค่กระแสก็ปอละได้อี้นะ บ่ฮู้ว่าเฮาขอนักล้ำไปก่อ หรือว่าเป๋นก๋านตั้งปรารถนาไว้บ่ดายอี้นะเจ้า อยากจะได้ขออธิบายหื้อกำนะเจ้า รอฟังในวิทยุเน่อ เจ้า ไหว้สาเจ้า สาธุ อ้าว สายต่อไป 0998366322 ห้วยตองสักถ้าจะดับแต่ เครื่องส่งน่าจะดับ แต่อินเทอร์เน็ตดี เครื่องส่งน่าจะดับ เพราะว่าตางจอมตองนี่จั้งมีปัญหาเกี่ยวกับไฟฟ้า ถ้าลมมาอย่างอี้นี่ทุกครั้งเลย เสาไฟฟ้า ไม้หักใส่ สายไฟปุดกา เสาไฟฟ้าก้นกาอะ ยังมีปัญหา ตังอินทนนท์ ตังจอมตอง น้ำตกแม่ก๋าง 0998366322 เพราะว่าตลอดสองข้างทาง ตางขึ้นไปน้ำตกแม่ก๋างนี่ ไม้นักเนาะ ไม้สัก ไม้หยัง เตื้อสายไฟปุด กิ่งไม้หักเข้าใส่ นมัสการเจ้า ท่านพระครู จากตี้ไหน สันทราย สังขยอมเจ้า อ๋อ จะถามปัญหาหน่อยท่าน 104 มาแฮงโลดนี่ เอ้า เจิญ อันจะถามว่า ตึงวันนี้เจ้ากรรมฐาน บางครั้งอันตื่นสายนี่ กราบประธานสี่ แล้วก็แต่เดินนี่ได้น้อยเดียว นั่งนี่ได้นักนี่ เป๋นหยังก่อเจ้า ถูกต้องก่อ ใค่ถาม เดินน้อย นั่งนัก ประมาณกี่นาที อันเดินนี่ประมาณ 10 นาทีได้อะเจ้า ถ้าสายแก่ๆ นะ นั่งนี่เกิ่งชั่วโมงเนี่ยเจ้า ชั่วโมงเนี่ยเจ้า อันใดก่อนน่ะ เยียะหยังก่อน เดินก่อนกา อันกราบประธานสี่ก่อน แล้วก็เดินก่อน อ๋อ แล้วก็เถิงมานั่งนะเจ้า เออ เยียะใยเถิงนั่งเมินน่ะ หุมกา ชอบนั่งอี้ จิตมันนิ่งอะเจ้า อ๋อ บางที ถ้านั่งนี่นิ่ง นั่ง เขาก็เลยเดินได้น้อยเดียวนี่นะเจ้า แล้วไปนั่งเมิน เจ้า นั่งในเมินเนี่ยเจ้า อ๋อ เดี๋ยวรอฟังเน่อ เจ้า นมัสการเจ้าท่าน อ๋อ ถ้าว่าอันนั่งได้ 20 เดินได้ 10 ก็ ถ้าปรับมาเป๋นอย่างละ 15 ก็ดีกั๋นเนาะ เอาตี้เฮาชอบ บางคนก็ชอบเดิน อันตี้อันไปปฏิบัติตี้หลวงปู่ บางคนเดินอยู่หั้นละ จ๋นเปิ้นได้บอกหื้อนั่งน่ะ เออ เปิ้นหื้อบัลลังก์ละเกิ่งเนี่ย บางคนขอเดินชั่วโมง ผมชอบเดินเนี่ย ถ้าผมนั่งแล้วผมกึ๊ดนัก ขอเตียวอย่า เตียวมันได้กึ๊ดอย่างเงี้ย เออ เปิ้นก็กึ๊ดอย่างอัน พระบางรูปมีเหมือนกั๋นนะ แต่หลวงปู่หื้ออาจ๋ารย์เปิ้นว่าหื้อปรับเต้ากั๋นหมดเนี่ย อย่างละ 15 นั่ง 15 นั่ง 15 ถ้าว่าเพิ่มก็ 20 20 20 ถ้าเพิ่มแหมกำก็อย่างละเกิ่งเนี่ย ถ้ากลางๆ ไปปู๊นก็เข้มข้นไปก็อย่างละชั่วโมงเนี่ย จะเป๋นอย่างอั้น เปิ้นบ่หื้อเน้นหนักตังใดตังนึ่ง อ้าว เดี๋ยวรอฟังเนาะ เจริญปอน สายตี้ 6 กราบนมัสการพระอาจารย์ทั้งสองท่านเจ้าค่ะ อ้าว ว่าจะได้กรุงเทพ เจ้าค่ะ เจ้าค่ะ แฟนคลับคนใจเจ้าค่ะ ไม่ได้ฟังนานแล้วเจ้าค่ะ ได้ฟังแล้ววันนี้มีโอกาสได้โทร เออ เออ เจ้าค่ะ มีความสุขดีเจ้าค่ะ ฟังธรรมเหมือนกับได้รับพรวันปีใหม่ โอ้ วิเศษที่สุดแล้วเจ้าค่ะ ธรรมะพระพุทธองค์ พระครูบาอาจารย์นำมาเผยแผ่ ฟังแล้วก็ปิติเจ้าค่ะ เห็นภาพตามนะเจ้าค่ะ เราก็รู้ อู้ มีความสุขในธรรมนี่มันสุขที่สุดแล้วเจ้าค่ะ ไม่ต้องอาศัยอะไรเลย ดีแล้ว สุขโดยที่ไม่ต้องอะไรเลย โยมก็คิดถึงนะเจ้าค่ะ ฟังแล้วก็ เออ มันก็เกิดปัญญา มันก็เห็นตามที่หลวงพ่อท่านอธิบายธรรมนะเจ้าค่ะ โยมก็คิดถึง เออ กัลยาณมิตรนี่มีส่วนมากๆ เลยเจ้าค่ะ นึกถึงตัวเองสมัยก่อนเลยเจ้าค่ะ ในภาพสมัยก่อนนี่ตัวเองเริ่มไปปฏิบัติใหม่ๆ เพื่อนม่อนฤๅษีนะเจ้าค่ะ ตุ๊หลวงนี่เจ้าค่ะ โอ้ กองเชียร์ กลัวตายไหม กลัวตายไหม ไม่กลัว ไม่กลัว เออ เจ้าค่ะ ก็เบื้องต้นก็ต้องฝึกเอาจริงเอาจังหน่อยเจ้าค่ะ แต่พอเดี๋ยวเครื่องมันติดมันก็ไปเองเจ้าค่ะ สบายเลย ดี เจ้าค่ะ ครูบาอาจารย์ก็กัลยาณมิตรนะเจ้าค่ะ ดีนะ แต่ถ้า เจ้าค่ะ ก็จริงๆ แล้วเบื้องต้นเนี่ย จริงๆ แล้วถ้าเราเห็นสัจธรรมก็คือยอมรับความเป็นจริงอย่างที่หลวงพ่อท่านอธิบายเมื่อกี้เจ้าค่ะ โอ้ย จะมีความสุขที่สุดในโลกเลยเจ้าค่ะ ยอมรับความเป็นจริงของทุกสิ่งในโลกมันเป็นกฎอันนี้เจ้าค่ะ อนิจจังทุกขังอนัตตาเนี่ย แต่ว่ากว่าจะเห็นได้มันก็ค่อนข้างลำบาก แต่ว่าก็ไม่เกินวิสัยที่เราจะทำได้ ถ้าเรามีความตั้งใจ แต่ว่าถ้าเบื้องต้นถ้าไม่มีนี่ก็เอาพระรัตนตรัยเนี่ยค่ะ เป็นที่พึ่งเป็นสรณะไปก่อนเนี่ย โอ้ ใจถ้าไม่มีที่พึ่งนี่มันหลงเหลงเจ้าค่ะ มันหลงเหลง มันหวงเหวง จะหันหน้าไปทางไหนก็ไม่ได้ มีแต่ทุกข์นะเจ้าค่ะ ใจมีที่พึ่งมันก็จะลดความทุกข์ไปได้เยอะเลย เจ้าค่ะ พระอาจารย์ โยมก็กราบอนุโมทนานะ โยมฟังแล้วโยมก็ปลื้มใจ มีความสุขเจ้าค่ะ สาธุนะเจ้าค่ะพระอาจารย์ อ้าว ได้เกิ่งโหล ขอตอบคำถามก่อนเนาะ กั๋วจะบ่ได้ตอบ เพราะว่าผ่อเหตุก๋ารณ์ตังนอกแล้ว กั๋วไฟดับ แล้วก็ญาติโยมจะบ่ได้ฟังคำตอบ ถ้าไฟดับไปอะก็ เออ คำตอบก็บ่ได้ จะเค่อกั๋นอยู่หั้นเนาะ เอาทวนก่อนเนาะ จากฝาง แม่บัวพัด แม่สูน เมืองฝาง แล้วก็สายตี้สองก็แจ้งหัวลิน สายตี้สามอันนี้ดอนชัย ป่าแดดดอนชัย สายตี้สี่ปากตางจังเขี้ยนมีกำถาม สายตี้ห้าอันนี้อยู่สันทราย ก็มีกำถาม สายตี้หกโยมเปียกอยู่กรุงเทพฯ เอาเสียงมาบ่เป๋นหยัง บ่โดนกักตั๋ว ถ้าเอาตั๋วมานี่โดนกัก 14 วัน คนเจียงใหม่ไปปุ้นก็โดนกัก 14 วัน ถ้าคนกรุงเทพฯมาเพก็กักไปกักมาก็เสี้ยงสุดปี๋พุ้นเด้อกะโยมเนาะ แต่เฮาฟังธรรมะนี่เอาเสียงไปนี่บ่เป๋นหยัง มีกำถามจากโยมปากตางจังเขี้ยนเมืองเจียงใหม่ โยมฟัง FM 104.50 ชัดเจนดี ใก้กั๋นหั้นเนาะ จากวัดฝายหินจังเขี้ยนนะก็บ่ไก๋กั๋นเต้าใด ฟังชัดเจนดี กำถามว่าเวลาปฏิบัติไหว้พระสวดมนต์และแผ่เมตต๋า ตั้งเจตนา ตั้งปรารถนาว่าขอหื้อเข้าถึงพระนิพพาน ตั้งเจตนาอย่างอี้จะสูงเกินไปกา หรือว่าตั้งใจ๋ถูกต้องก่อจาใด อี้นะ กำถามแรก กำถามตี้สอง ตึงวันนี้ก็เวลาปฏิบัติก็เกียมเนื้อเกียมตั๋วยังเรียบร้อย บางทีเวลาบ่เอื้อ ก็เดินจงกรมเหียน้อยแล้วก็นั่ง บางทีเดินจงกรมน้อย ชอบนั่ง นั่งได้เมินน้อย เนี่ยจาใด ปฏิบัติถูกก่อ จะรวมกั๋นตอบก็ได้ หรือว่าตอบทีละกำถามก็ได้ มาผ่อลมตังนอกนี่ โอ้ โต้ ก้านั่งตังในนี่นะโยม โอ้ ผ่ออันกล้องวงจรปิดนี่ ต้นไม้นี่ไหวไปไหวมา ผ่อสถานการณ์ตังนอกนี่ อาตมากั๋วนะ เดี๋ยวนี้กั๋วไฟฟ้าดับนะ อ้าว นิมนต์ครับ อาจ๋ารย์ครับ นิมนต์ครับ ถ้าดูในบารมี 10 นะ ครับ จะมีกำว่าสัจจะกับอธิษฐาน สองตั๋วนี้อยู่ใก้กั๋นนะ ครับ สัจจะคือตั้งความจริงว่าจะตั้งอย่างไว้ครับ ถ้าอธิษฐานไปเลย ครับ เป๋นบารมี พระองค์จะได้เป๋นพระพุทธเจ้า พระองค์มาตั้งสัจจะอธิษฐานก่อนหรอก อ๋อ อธิษฐานเนาะ อสีติมหาสาวกนี่เปิ้นอยากอธิษฐานเจอพุทธเจ้า ขอพุทธเจ้าพยากรณ์นะ ครับ ถ้าผู้ใด อันนี้เฮาว่าต๋ามภาษาจาวบ้านนะเนาะ เฮาไปหวังน้ำห้วยหน้าอะหยัง เอาอย่าไป เอาบ่าเดี่ยวนั่นเนาะ ตี้หันๆ นี่เนาะ แล้วพุทธเจ้ายังบ่ขาดเนี่ย ครับ พุทธเจ้าเลยนะ ครับ เล็งขายพยานพระองค์ก็บ่ขาด พยากรณ์เรื่องซ้ำ ครับ สนับสนุนเลยกะ ก็บางองค์บางต๋นเปิ้นปรารถนาอยากจะเป๋นอย่างพุทธเจ้าต๋นนั้นอย่าง ครับ พระองค์ก็สนับสนุนเลย อ๋อ ได้ เออ ได้เลย สร้างเลย ครับ ในอีกแสนมหากัป เฮ้ย ได้เป๋นสาวกะของพุทธเจ้าต๋นนึ่งเน่อ นะ อันนี้เหมือนกั๋น เฮาทำเหตุด้วยดีแล้ว ครับ คนโบราณเปิ้นถึงบอกว่า อิตังทานะกัมมัง อิมังสีละกัมมัง ตังภาวนากัมมัง จะต่อกำว่านิพพานะปัจจโย ขอหื้อติดเป๋นเชื้อเป๋นปัจจัยหื้อได้บรรลุพระนิพพานเลยอะ ครับ ตั้งเข็มทิศไว้ก่อนน่ะ จะเตียวได้ขนาดไหนก็บ่ฮู้ละ มันจะเฉเอานอกตางไปพ่อง อยู่ในตางพ่อง แต่ว่าโดยภาพรวมอะ เฮาตั้งเข็มทิศเฮาไปพุ้นละเอกอะ ครับ เนาะ อันนี้เหมือนกั๋น เฮาทำบุญหื้อตาน ฮักษาศีล ถึง ครับ ขั้นเจริญเมตตาภาวนาไหว้พระ อันนี้มันขั้นสูงขึ้นไปแล้วหรอก ขั้นสูงกว่าบุญธรรมดา เป๋นบุญขัดเกลาแล้วหรอก ครับ บุญตี้โดยพุทธเจ้าอะ มันสภาวะมันจะเกิดบ่เกิดบ่ฮู้ แต่เฮาตั้งเข็มไว้ก่อน ครับ ตั๋วตั้งเข็มเนี่ยเรียกว่าอธิฐานบารมี อ๋อ ได้เนาะ ได้ก่ะ บ่ใจ้ว่าสูงเกินนี่ บ่ใจ้ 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 ซ้ำดีก่ะ ซ้ำดี ซ้ำดี ครับ เฮาตั้งจุดมุ่งหมายไว้หรอก ถ้าบ่ทำอี้ หรือตี้อย่างตี้บอกว่า งั้นพุทธเจ้าขาดอะก่ะ ตุ๊เจ้านี่มันปรารถนาสูงได้สูงว่า หรือคนบ้านนี่ปรารถนาสูงได้สูงว่า ครับ เอาเต๊อะ เยียะไปเต๊อะ เยียะไปเลย หื้อกำลังใจ๋แถม เออ พระองค์หื้อกำลังใจ๋เลย ทำได้เลย ปฏิบัติไปต๋ามนี้ อีกไม่นานเธอจะเป็นอย่างนี้ ก็อุ่นใจ๋ก่ะ ก็อุ่นใจ๋ก่ะ มีความหวังมีเนาะ มีความหวัง นั่นตางเมืองเหนือฮะ ครูบาอาจ๋ารย์เปิ้นถึงวางแบบว่า ทำบุญหื้อตานเนี่ย อย่านับว่าอีกทุกครั้ง นิพพานะปัจจโย ครับ บ่ใจ้ปรารถนาสวรรค์วิมานอย่างนะ ครับ เปิ้นหมาย เปิ้นว่าอันนั้นยังน้อยไปอยู่ ยังบ่สมกับภูมิตี้เฮาเกิดมาเป๋นมนุษย์ ครับ เฮาได้ตั้งอกตั้งใจ๋ทำบุญหื้อตาน ตั้งอกตั้งใจ๋ฮักษาศีล ตั้งอกตั้งใจ๋เจริญเมตตาภาวนาไหว้พระสวดมนต์ ครับ ตั้งความปรารถนาสูงไว้ก่อน เข่งไว้ก่อน ครับ สูงไว้ก่อน แล้วมันจะหย่อนมาเมื่อลุน ก็ได้ เถิงบ่เถิงบ่ฮู้ ครับ แบ่งครองใจ๋ไว้ก่อน ครับ อ้าว ตี้สองนี่เหรอ ครับ เรื่อง เดินจงกรมกับนั่งสมาธิ นิมนต์ครับ เดี๋ยวจะไปเก็บครัวตังนอกก่อน ต๋อนแรกนี่นะ คือพวกเฮาตังหลายทำต๋ามแบบครูบาอาจ๋ารย์ไว้ก่อน ก็อุปมามันเหมือนกับเฮาเฮียนกอไก่ขอไข่อะ ก็เฮียนหื้อจบพยัญชนะ เฮียนหื้อจบสระไปก่อน แล้วเฮาบอกกอไก่ขอไข่ไม่เป๋นตั๋วหนังสือ ไม่เป๋นหนังสือเป๋นเล่มได้อย่างใด อันนั้นมันต๋อนไม่ฮู้นะ ต๋อนแม่แล้ว ต๋อนตี้ขยายความไปแล้วหรอก ต๋อนตี้เฮาเฮียนจบแล้วหรอก เบื้องต้นแรกๆ ขนาดเฮียนกอไก่ขอไข่ ครูยังจ๋ำได้ คุณครูวิภา ชัยป๊อก เฮียน ป.1 ครูมันก๋ำมือเขียนนะ เขียนไปอย่างนี้เนอะ เขียนไปอย่างนี้ ต๋อนหลังพอเฮาเขียนได้ อ่านได้ ต๋อนนั้นก็เฮาบ่ต้องมาท่องว่าเป๋นกอไก่ขอไข่สะกดอย่างนั้นอย่างนี้ อ่านไปเลย เขียนไปเลย อันนี้เหมือนกั๋น เบื้องต้นน่ะ ถ้าเฮาประพฤติปฏิบัติ สภาวะมันยังบ่เกิด หรือมันยังบ่เป๋นครองของใจ๋เตื้อเนี่ย เฮาก็ทำแบบต๋ามตี้ครูบาอาจ๋ารย์ว่าไปก่อน แบบมันมีหรอก ครูบาอาจ๋ารย์เปิ้นวางแบบวางแนวไว้ พอได้แบบได้แนว ได้ฮ่อม ได้ตาง ได้เตียว สภาวะเนี่ยมันเกิด ขนาดนั้นต้องเป๋นนึ่งเดียวเนี่ย ของใผของมันเองอะ สภาวะมันจะบ่เหมือนกั๋นหรอก แต่ละคน แต่ละคน 100 คนก็ปฏิบัติ ทั้งๆ ตี้ทำมาอย่างเดียวกั๋นนะ พอเกิดสภาวะน่ะ จะไปคนละอย่าง คนละอย่าง คนละอย่าง นึ่งเดียว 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 ถ้าอู้กั๋นจริงๆ ธรรมะของพระองค์ ถ้ารวบรวมกั๋นหมดก็อยู่ตี้พระธรรมจักร เตศน์คนก็ได้บรรลุธรรม เตวดาอินทร์พรหมตังหลาย